ក៏ដូចខ្ញុំបានសូមពិលមកចាក់អរលេខទីទទួលដែលថាតើនៅឆ្នាំ2019ខាងមុខនេះមានការបោះឆ្នោតតាមនឹងវិច្ឆ័យដែរទេនឹងមានការបោះលេខលោកកឹមសុខាដែរឬអត់បាទទៅខាងមុខបាទខ្ញុំសូមជំរាបមកទេលោកបាល់ដល់បងប្អូនជនរួមជាតិយកទៅគិតពិចារណាទាំងអស់គ្នាបាទស្ដីពីព្រឹត្តិការណ៍នៃឆាកមហោនយោបាយក្នុងប្រទេសកម្ពុជាយើងតែមានរយៈពេលជាង39ឆ្នាំហើយបាទតែនៅសល់តែ7-8សប្ដាហ៍ទៀតប៉ុណ្ណោះទៀតដែលឈានចូលមកដល់តែឆ្នាំហើយបាទបើយើងចាប់ពីខែ7មករាឆ្នាំ39ទៅដល់ឆ្នាំ2019ខាងមុខឆាកនេះបាទរយៈពេល40ឆ្នាំគឺជិតដល់ខាងការបាក់របស់មេបងឈៀនទៀនយូថាឡូយបាទវាឈៀនទៀនប្រទេសនីមួយៗគឺកំណត់ពី40ឆ្នាំទៅ50ឆ្នាំបាទទីប្រុសទៅក្នុងការឈៀនទៀនហ្នឹងគឺថាគេមានកົບដៅខាងការលើសត្វច្បាស់គាត់ត្រូវអូបឡាយពេលវេលាពី4ទៅ5សប្តាហ៍ក្នុងការសម្រេចខែការលើសត្វច្បាស់បាក់ពូចាស់ដល់ការបញ្ច្រាស់ទៅនៃគោលការណ៍លទ្ធិប្រជាធិបតេយ្យពិតប្រាកដផងនឹងតើស្របទៅតាមគោលការណ៍លទ្ធិប្រជាធិបតេយ្យពិតប្រាកដផងប៉ុន្តែការស្របនេះស្របក្នុងរយៈពេលមួយខែប្រកាសទេបាទដល់ទៅសម្រាប់គោលដៅរបស់គេនេះមិនទៅជួយបានបើយើងនិយាយស្ដីពីវប្បធម៌សន្តិភាពស្ដីទៅក្នុងវិញគឺតែតែជាយុទ្ធសាស្ត្រថ្មីនឹងក៏មិនមែនជាដំណោះស្រាយពីបាក់នយោបាយរបស់បរទេសជាទីនោះតាមបាទបើសិនបើយើងស្គាល់ទៅត្រូវច្បាស់របស់ខ្មែរគឺជាណានិងចំណុចខ្សោយខ្លាំងរបស់ខ្មែរទៅត្រូវរបស់ខ្មែរនិងស្គាល់ខ្លួនឯងជាខ្មែរជាម្ចាស់ប្រទេសចាស់ទឹកដីនោះគឺគ្មានការចរចាបាក់ទឹកនេះបាក់ស្គាល់សន្តិភាពឬបច្ចេកអំណាចគ្នាឲ្យមានប្រតិយ័តជាស្អីទៅនោះគេបានការសន្តិភាពចរចាសាស្ត្រាជាតិបង្រួមបង្រួមជាតិជាមួយទៅត្រូវគឺជាការគ្រោះថ្នាក់ធំបំផុតចំពោះប្រទេសជាតិណាពីព្រោះខ្មែរគេមានអតិថិជននិងខែការច្បាស់លាស់ក្នុងការរៀបចំកម្មវិធីរបៀបគូសាស្ត្រខ្មែរគឺជាការសាស្ត្រាជាតិចរចាបង្រួមបង្រួមជាតិគឺជាល្បិចកលរបស់ខ្មែរតាមខ្សែស្របទៅតាមខ្មែរនៅសហគមន៍អន្តរជាតិនិងប្រជាប្រិយភាពគឺអចំរបស់អ្វីដែលខ្មែរចង់បានបង្រួមបង្រួមជាតិសាសនាជាតិចរចាដោយសន្តិវិធីរបស់ទៅនឹងហ្នឹងបាទគឺខ្មែរចង់បានតែធ្វើចំរបស់ខ្លួនហើយបន្តក្នុងរយៈពេលខ្លីមកជារោគល្បិចទីកោតបីកុំទីខ្មែរតែម្ដងដូចជាគណៈបកប្រជាជនកម្ពុជានិយមបានបង្កប់បង្កើតនៅក្នុងប្រទេសខ្មែរហ្នឹងបានកុំទីគណៈបកបង្រួមជាតិកាលចុងឆ្នាំ2017ហើយបានឃើញហើយបាទព្រោះជាការចូលទៅក្នុងសភាដែលមានប្រអប់ចាស់ហើយជាដាក់គេចូលទៅឬក៏មកពីរបិចបាទរបិចនេះណាជាដងមួយដងមួយជាប្រិយប្រិយដើម្បីទៅក្រុមខ្មែរខំបិទប្រកាសទៅចាត់តែបាទដូច្នេះល្បិចតំសាសនាជាតិបង្រួមបង្រួមជាតិជាភាសាខ្មែររបស់ទៅត្រូវជាល្បិចកោតបាទបើយើងប្រើវប្បធម៌សន្តិភាពជាមួយខ្មែរដូចគ្នានៅក្នុងប្រទេសមួយដែលឯករាជ្យដែលសន្តិភាពអានេះជាចរចាទេបាទបាទប្រទេសមួយឈ្លានពានប្រទេសមួយជួនថាដល់ឈ្លានពានប្រទេសខ្មែរចាប់ឆ្នាំ7មករាឆ្នាំ79មកទល់ឆ្នាំ2018-19ឆាប់ឆាប់នេះបាទដូច្នេះរយៈពេល7 8ឆ្នាំបាទដូច្នេះយើងមិនអាចធ្វើការចរចារបស់ប្រទេសពោះពីព្រោះមិនមែនជារឿងខ្មែរនឹងខ្មែរទេបាទក្នុងទាំងលោកអាចារ្យនិងបងប្អូនខ្មែរជាច្រើនបាទគេយល់ច្បាស់ណាស់លើកថារឿងខ្មែរទាំងជួនបរទេសជាពីរបស់បាទខ្ញុំបានទួបងប្អូនខ្មែរមួយចំនួនច្រើនកាលពីខែមុននោះបាទខែដល់ខែដល់បាទខែដល់បាទគាត់ពោលជាគង់សួររឿងខ្មែរទាំងជួនឬរឿងខ្មែរគេថាខ្មែរជួនបាទពីព្រោះក្រុមហ៊ុនជួនស្អីទៅជួនសក់ត្រង់បាត់បង់ទៅជួនហើយពួកជួនដែលចូលចូលមកក្នុងទឹកដីខ្មែរធ្វើអាណានិគមតាមរយៈប្រជាជនទីប្រហូរចូលមកធ្វើនិគមជនជួន
นึกโซมาจะแต่การกับมาจะกดเอาจนตู้ดิสนักไม่ฟองสอดจุนเรียกแยกที่ไอจะทำที่ฟองสอดไม่ก็จะต้องจูบฟองสอดระบบเฮงเรนจิตบ้างไม่ใช่เรื่องเมียนเรื่องทำไมทำไมมันอ่างมีปากหัวจอจ่าต้องส้มเลยยึดแยกไอของสักสักหรือว่าใจอาการเราชนะองค์กรของคนเราจะสบายมีสั่นสั่นที่ต้องฟังไม่จะฟังหลักของวัยเด็กเนี่ยจะการจอจ่าหรือที่บุญบ้างYeah.
รูปยุติธรรมสังคมนุบาสังคมการรับการสติมันก็เป็นสมโตโลกเป็นคนใจมาหากต้องมาสมโตของทางมันกู้ประดังตึกตลาดกาอาวังอเมริกาตัวเขาสุขคนใจนั้นก็มาเดินทางหาเอาหลวงสังคมที่โจกัมพูชีนั้นคือดับไฟของการการจอจานี้คือดับไฟใช้ใจหลวงสังคมที่เอาแก่รถพองมาล้นปีรุ่งของมุนปีเจ็ดไปหมอกนั้นรุ่งของมุนอาตะปุกมวยไปแต่ที่การจอจานถึงวันสุดท้ายเชียร์ที่คือระดับท้องคือที่แหลกออกต้นโอ้กับปัจจุบันไงบ้างเราจะไปแจกปัจจุบันเราจะเปิดเป็นสุดท้ายบ้างยื่นมือดังนามปีกวันเปิดนะสมัครเป็นคนแทนกดบางแทนปากที่สมห่อเอามาติดชีสนำไปพบโลกบ้างแต่โดยท้ายบางคาอย่างนี้กองตอบที่นามจริงต้องมือเนี่ยในการบัญชีมีอะไรต้องไปชี้ที่คนท้องท้องมีอะไรรุ่นไปเลยก็มาที่ย่อมที่อาจย่อมที่นามนั่นว่าจะเชื่อหรือคนไทยกฎหมายที่ฉบับขั้นต่ำต้องสตาร์ด้วยการไปแจ้งฉบับกับบริษัทไทยถ้าว่าที่อาจย้อนเวียดนามอาจย้อนยุนเลยโดยเช่นกฎเฟอร์ไอเดอร์ตามการเนี้ยแล้วก็ที่กรมทางเราจะทำว่าโดยเช่นต้องหอยมุกหรือไม่เนาะที่จางนาการไปแจ้งฉบับฉบับลบรูปเรียงมันจะไปแบบมันจะได้ไหมครับคิดแล้วก็ยืนนั่งแหลกจูหรือต้องชุบโมระนาหรือไหนครับผมสมัครคนละว่าเอาคุณลูกไทยมันช้อนชมไอจะเทียบคุณลูกก็คือแต่ปลาถ้าปลาปมมุนนะถ้าจอดจาสักษาชีพบุกรูปบุกรุมชีพว่ามันยกมาละแต่เรายังเคยยังตั้งไปดูหัวเราเรียกชมไอจะเทียบนั่นลูกไอ้ที่ได้กลมติดเจาะในขณะปะนะห้องสมบัติยังเคยอย่างนั้นจิตจำเนกจิตจำไรจำไรเราเคยเนี้ยนั่นหนุ่ยจิตปีเรื่องลูกภูมิจิตได้เฮ้ยทำไมก็หอมลูกเคยเนี่ยเคยเนี่ยลูกคิวสมพรนุนชีอิงสรีจงนอนนุ่งไปได้โจมหมอมาโจมหมอสถานสตาร์ลูกภูมิจิตอ่ะจะหายปลาไอ้ถ้าโกนการยกใบถึงดอกปลาปนัยมาจำจำดีมาหายกาวภูมิจิตก็เคยอยู่นะสัตว์สาจิตปปทจอจ่าปปทจอจ่าใช่ไหมหรือเลี้ยงกระตักสุกุจิตไม่ใช่เคยอยู่ตาหายังเคยปีไหนฟงสมเป็ดน้ำมุ้ยนี่ตีมุ้ยตีปีตุ่มหลุดหลังดิ้งตีปีปูปูจีดนั้นขมายกระหอมหรือเลี้ยตีปีบ่ตีปีฮะมันตีใบจีดนี่ขนาดปากตะกุจีดนั่นกระซ้ากระซ้าบกปะทอจ่อจ่าไม่ใช่รูปมุ้ยเราบอกเบียนนั้นเบียนการปลาจังคางยุนปลาค่ะจ่อจ่าอย่าเคยได้จอจานกับองค์การสัตว์ปีกเอาจอจานจับสบายลูกคืนเถอะสบายสมัติกับมินทิ้งส้มส้มเมตตาองค์ออคิสเมตตาให้ออคลุกนะสำหรับวัดจุ่มเรียงสหจิตบอลลูกสมัติของชั้นนำมุกปอนผมบูรณาจับสบายของสมัยลูกสลาผมบกลุ่นนอนส้มเมตตาสำหรับเนี่ยไม่ใช่บ้าองค์การสัตว์ปีกเอายืนจอจานยิงขมายขมายเราโจมาจับสปรัมจับสบายจะจับสปรัมนี่บางคนเนี่ยทำเป็นในรูปหลายเนี่ยหรือช่องนั้นหรือเลยสำนักช่องในรูปมาเอาเหมือนแม่หมอจอจ้าเนี่ยหมอจมกระนองมาดิโซ่ชักบ้าจังเนาะแต่ส้มหลุดลึกล้างดิ้งมาแต่ส้มหลุดล้างดิ้งแต่ยังเคยไงไม่ใช่ใจใจปลาเนี่ยฮะโยบายบันเดาไอ้กระมิ้นไปจ้ากระมิ้นเลยนะไม่ใช่แล้วยังโยไล่หลุดให้บันชอนยังไอ้เกียร์ยังโยแหละไม่ใช่ยังปลาเอาเฮยส้มไม่ปลาเปิดปีถัดปลาเอาเฮยจอจ่าบอชนาวได้เจ้าชายก็ยิงปลาอาหารได้เจ้าชายเมื่อร้อยมาเผยใบอัศนะสีปัดหนอกมาเยอะขึ้นไง